녹화를 하게 기도하고 저희 뭘 하겠습니다. 주님 감사합니다. 이 고난 주간 우리가 주님을 묵상하고 또 주께서 우리에게 허락하신 그 복음의 은혜, 그 구원의 은혜를 묵상합니다. 우리 사랑방장들 끝까지 신실하게 주 앞에 섬길 수 있도록 힘 주시고 또 붙여주신 사랑방원들의 삶을 주께서 친히 돌아봐 주셔서 말씀이 임하는 말씀을 경험하는 우리 모든 사랑방 되게 하여 주옵소서. 감사함이 예수님의 이름으로 기도합나이다. 아멘. 한 가지 광고가 빼먹었는데, 우리 다음 주 주일, 네, 4월 27일이었죠? 네, 4월 27일에 우리 청년부 예배 마치고 사랑방장들 좀 이렇게 오프라인 모임을 하면 어떨까 생각했어요. 네. 카톡방에 어 제가 한번 오늘 영상 올리면서 네, 같이 올릴 테니까요. 가능한 분들 이렇게 썸스업 해주시고 혹시 어려우신 분들은 우리 대표단한테 연락을 해주시거나 아니면 뭐 저한테 해주셔도 괜찮겠습니다. 그래서 같이 뭐 간단한 뭐라도 먹으면서 김밥이든 뭐든 이런 거라도 먹으면서 같이 좀 얘기 나누고 또 소회도 나눌 겸 피드백도 받을 겸 좀 여러 가지 우리끼리 같이 좀 사랑방장들 모임 시간을 좀 가지면 좋을 것 같아요. 4월 27일이 지금 잠정적으로 정했고 그 다음 주는 이제 마지막 사랑방 마지막 주라서 아마 이렇게 좀 나가거나 할 수도 있고 그리고 그 다음 주는 저희가 카네이션 증정하는 주라 아마 1부부터 나와서 막 이렇게 봉사하고 2부, 3부 하고 하면 힘들 것 같아서 저희가 4월 27일로 일단은 정했어요. 네. 그래서 그 날짜 가장 적합할 것 같아서 이렇게 정했으니까 가능한 분들 같이 이렇게 표시해 주시고 어려우신 분들 알려주시면 네, 되겠습니다. 네, 우리 그러면 교재로 바로 들어가 보도록 하겠습니다. 네, 성령으로 심음 5장 25절부터 6장 10절까지입니다. 네. 우리 지난번에 봤지만 주님께서 주시는 자유는 육체의 기회를 위해서 그냥 사용하는 자유가 아니라 서로 사랑으로 종노릇하라. 내가 지금 종에서 자유인이 됐지만 자발적으로 네, 자발적으로 서로를 위해서 섬기는 그 내용을 봤습니다. 그래서 여기서 우리 큰 그림에 보면 성령이 주시는 자유는 사랑하는 자유다. 이렇게 되어 있죠. 그러니까 오늘 이제 그 내용이 다 이 공동체와 관련된 내용들, 공동체 안에서 사랑으로 행하는 것에 대한 내용들, 이런 부분들이 이제 많이 있습니다. 네, 큰 그림에서 이제 그게 포인트고요. 네, 우리 다음 페이지 1번으로 들어가 보면요. 5장 15절에서 갈라디아 여러 교회 내부적 분쟁, 암시가 되어 있어요. 우리 같이 성경 한번 있으시면 펴보시면요. 거기에 헛된 영광을 서로 구하거나 그러지 말아라. 이제 그런 서로 노엽게 하거나 서로 투기하지 말라. 이 안에 공동체 내부의 경쟁, 뭐 자기 자랑, 비교 이런 갈등이 있었다라는 것이 암시되어 있습니다. 네, 바울 서신 우리가 많이 봤지만 다들 많이 읽어봤겠지만요. 많은 경우에 초반에 복음에 대해서 개념을 많이 정리합니다. 개념. 그러니까 그 로마서도 마찬가지고 갈라디아서도 마찬가지고 에베소서도 마찬가지고 바울이 자기가 설교를 한번 해요. 로마서 같은 경우는 이제 로마 교회 성도들을 본인이 개척한 교회가 아니기 때문에 자기가 아는 복음에 대해서 쫙 설명을 합니다. 그 덕을 우리가 본 거죠. 어떻게 로마서가 복음의 정수를 잘 나타내고 있다고 흔히 말하잖아요. 그 기회에 바울이 이제 쓴 그 복음의 정수를 우리가 이제 읽게 된 건데 그렇게 하고 나서 뒷부분에 적용을 합니다. 삶 속에. 그 교회의 상황에 맞게 적용을 해줘요. 그러니까 복음을 설명하고 그 그리스도인의 삶을 말합니다. 우리 예전에 그 1년 동안 이렇게 이 코스로 우리 청년부가 간 적이 있었는데 복음을 막 설명하고요. 그리스도인의 생활 이렇게 한 적이 있었는데 지금 갈라디아서도 그런 상황이에요.
앞에 이제 그 복음에 대해서 율법에 대해서 이런 치열한 율법이 정확히 뭔지, 할례가 어떤 의미인지, 복음 성령으로 시작해서 믿는 것이 무엇인지 이런 얘기를 하고 나서 후반부에 적용을 해주는데 그 적용하는 파트가 어, 요 지금 이 내용입니다. 그래서 공동체 내부에 어떤 그 갈등이 있었던 것으로 우리가 유추할 수 있고 그 갈등은 아마도 학자들이 그 추측하는 것처럼 이 율법 준수라는 것, 그다음에 뭔가 종교적인 어떤 것을 행함으로써 우월감을 갖고 다른 사람을 좀 폄하하고 네, 그러한 무언가 갈등이 벌어졌을 가능성도 봅니다. 네. 그래서 공동체 내부의 경쟁, 자기 자랑, 비교, 갈등이 있었을 것. 그리고 그것은 율법을 준수하거나 율법을 따름으로써 우월감을 갖거나 다른 어떤 뭐 여러 가지가 있었겠죠. 하나만은 아니었겠죠. 신앙에 관련된 어떤 그 헛된 영광을 추구하는. 그러니까 우리로 표현하면요. 예를 들어 제가 어릴 때는 그러니까 제가 대학생 때는 방언 같은 걸로 좀 그런 분위기가 있었던 것 같아요. 제가 있었던 대학부 공동체나 이런 아니 영적 체험으로. 아니 어떤 경우는 내가 어느 교회 출신이다. 어떤 훈련을 받았다. 이런 걸로 우월감을 갖는 거예요. 헛된 영광을 주고. 사실 영광을 할 건 아니잖아요. 네, 그런 거 다 어떻게 보면 은혜고 은사고, 어, 자기가 그 교회 개척한 것도 아니고 그 교회에서 다니면서 은혜를 받은 건데, 그렇죠? 자랑할 건 사실 그리스도를 아는 것, 그걸 자랑하는 건데요. 이번 문제 가보면 갈라디아 사람들이 무슨 범죄한 일이 드러난 사람들을 다룬 방식으로. 그러니까 여기서 이제 범죄 어떤 사람이 범죄한 것이 드러났던 것이 암시되어 있습니다. 예를 들어서 6장 1절에 보면 만일 무슨 범죄한 일이 드러나거든. 그 신령한 너희는 온유한 심령으로 그러한 자를 바로잡고 너 자신을 살펴보아 너도 시험 받을까 두려워하라. 이거를 우리 맥락에 맞게 지금 여기 질문에서 해석해 줬는데 예를 들어 알코올 중독의 문제가 어떤 사람이 되게 심각하게 있고 이게 드러난 거예요. 그때 이 갈라디아 사람들은 어떻게 이걸 다뤘을까? 헛된 영광을 추구하고 서로 비난하고 경쟁하고. 그러니까 한마디로 이 알코올 중독의 문제가 누군가 딱 드러났을 때 우리로 말하면 정말 비난하고 정죄하고 상종을 하지 않거나 약간 아, 쟤는 신앙인도 아니야. 이렇게 생각을 하거나 뒷담화를 한 겁니다. 그런 일이 발생한 거죠. 3번에 네. 5장 26절에서 이상을 육체의 길로 묘사했고 헛된 영광을 구하는 거. 바울은 6장 1, 2절에서 성령의 길 묘사한다. 이 묘사된 시나리오 위에 이번 걸 봤을 때 성령의 길을 따르는 삶은 어떤 모습일까? 그러니까 그 6장 2절에 보면 너희가 짐을 서로 지라 그리하여 그리스도의 법을 성취하라 했거든요. 그러니까 이 사람이 지금 무거운 어떤 짐을 지고 있는 거예요. 중독의 알코올 중독이라는 짐을. 그죠? 그러니까 이거를 자유케 해주는 거예요. 그리고 그 알코올 중독이라는 짐을 그 본인이 그거에 대해서 억압돼 있었기 때문에 여러 가정이 어려워지고 공동체 안에서 자기 입지가 어려워지고 뭐 수치와 그런 것들을 막 손가락질 당하는 거잖아요. 그러니까 이거를 내가 같이 덜어주는 거예요. 이 사람이 그 알코올 문제로 인해서 가정이 어려워지면 그 가정을 보살펴주는 도와준. 그러니까 성령의 열매, 사랑과 희락과 화평, 오래 참음, 자비, 양성, 충성, 온유, 절제의 무언가로 그 사람에게 베푸는 거죠. 네. 그게 이제 짐을 같이 지는 겁니다. 네. 이게 십자가를 지는 거고요. 네. 그러니까 십자가를 지는 사람만이 사실 복음을 아는 사람이고 그 복음을 적용하고 있는 거예요. 내가 복음을 알아도 어떤 이 지금 죄가 딱 드러난 사람을 보고 좀 이상해. 예를 들어 저 사람이요. 좀 약간 자꾸 뭐 알코올 중독의 문제가 조금 거리가 멀면 어떤 사람이 좀 그러니까 하는 행동이나 말이 너무 공동체 안에서 어려움을 초래해요. 자꾸 뭔가 하스타일하게 분위기를 만든다든지 좀 공격적이라든지 그럴 수 있잖아요. 상처가 많아서든 어쨌든 그럴 수 있을 때 그 사람을 그냥 뒤에서 아 그냥 좀 별로다. 상종하지 않는다. 비난하고 정죄한다. 이렇게 그냥 이렇게 끊어내는 거. 그런 것이 있을 수 있지만,
그게 이제 육체의 일이고요. 바울이 말하는 것은 그 사람을 위해서 내가 십자가를 지는 그러니까 가장 쉬운 거, 그러니까 쉬웠다기보다 가장 첫 번째 할 수 있는 게 그 사람을 위해서 기도하는 거고요. 그 사람이 무언가가 자기도 잘 하고 싶었는데 잘 안 될 수도 있잖아요. 그거를 할 수 있도록 도와주는 거예요. 그 사람을 계속 세워주는 거예요. 그러니까 정의가 어그러지면 안 된다고 말씀드렸는데 설교에서 제 예전에. 근데 그 정의가 그 퍼니시먼트를 하는 정의가 아니라 레스토레이티브한 정의가 들어가야 돼요. 주더라도 이 사람을 살리려고 하는. 그러니까 이건 되게 사실 에너지와 시간이 많이 들어갑니다. 지칠 수 있어요, 내가. 그러니까 그 지치는 페이스는 조절을 해야겠지만 어쨌거나 그 사람을 위해서 예수님이라면 어떻게 하셨을까? 그게 그리스도의 법이잖아요. 내가 너희를 사랑할 거지, 너희도 서로 사랑해라 했으니까 예수님께서 하신 그 어떤 예수의 그 십자가의 도를 내가 그 사람에게 나도 베푸는 거예요. 내가 할 수 있는 만큼. 그게 예수님이 내 십자가 대신 져주신 거잖아요. 나도 그 사람 위해서. 이게 그리스도의 법을 성취하는 거. 이게 이 구체적으로 나오는 모습이 사랑, 희락, 화평, 오래 참음, 네, 자비, 양선, 선을 행하는 거, 충성, 온유, 절제. 그런 모습인 겁니다. 네, 4번에 각각 자기의 짐을 질 것이라. 이건 최후의 심판날. 내가 지금 억압돼 있던 죄, 그거 결국 직고한다 그랬어요, 주님 앞에. 내가 어디까지 이르렀던지 그게 그대로 나타날 거고요. 6장 3절에서 5절은 다른 사람의 몰락을 보면서 네, 자만심을 갖게 되는 이 문제. 어떻게 진단하는가? 내가 만약에 자만심을 갖는다면, 어, 어떻게 저럴 수 있지? 충격받을 수 있고요. 사실 막 애통해 할 수 있고요. 막 화도 날 수 있습니다, 사실. 어, 이게 뭐 의분과 내 혈기가 섞여 있을 수 있지만 어쨌거나 분노할 수도 있어요. 죄에 대해서. 네. 의로운 분노도 내 안에 있을 수 있으니까요. 근데 그거를 보고 자만심을 갖는다라는 거는 사실 내 지금 그 성품의 상태가 좋지 않다는 거. 그러니까 내 성품, 내 그리스도의 성품이 내 안에 이루어진 것이 너무 얕다는 겁니다. 너무 그 여전히 복음의 그것을 모르고 있다는 거. 자기만 보고 있다는 거. 그래서 남의 죄에 날카롭고 자기 신의 죄에 둔감한 것. 이게 이제 죄인의 특징인데 이걸 기만이라고 말할 수 있습니다. deceiving 하는 거. 스스로를 속이는. 네. 스스로를 속이는. 그러니까 속고 있는 거. 그리스도의 성품이 내 안에 없고 나도 스스로 속고 있는 거. 5번에 우리는 각각 자기 일을 살피라라고 부름받았다. 만약 자신을 이웃과 비교하는 것이 우리 자신을 살피는 잘못된 길이라 옳은 것은 무엇인가? 하나님 앞에 스스로를 살피는 것이죠. 네. 성령의 열매를 기준으로 해서 나 자신을 살피는 그게 올바른 거이라고 할 수 있습니다. 어, 제가 이번 주는 사실 생략해야 될 질문을 딱히 정하진 않았어요. 네. 이 4번, 5번을 고민했는데, 네. 그래도 이것이 좀 같이 나누는 게 필요하지 않을까 생각이 들어가지고, 그리고 답들이 어떻게 보면 좀 번역은 여전히 조금 이렇게 애매한 게 있는데, 그래도 심플한 답을 내릴 수 있어서 그렇게 생략할 건 따로 정하지 않았고요. 이번에 우리가 성령을 따라야 하는 이유. 네, 성령에 대해서 농사 비유를 이제 합니다. 어떤 면에서 심고 거두는 것과 유사한가? 농사는 어떤 면에서 유사한가? 어, 지금 행동하고요. 후에 그 행동의 결과를 마주하는 거에 있어서 비슷하죠. 지금 내가 행동하는 거. 그걸 심는다라고 할 수 있고, 나중에 거두는 거를 그 행동의 결과. 지금 내가 어떤 선을 행하고요. 어떤 뭔가 인내를 행하고요. 내가 그리스도의 법을 성취했습니다. 그걸 뭔가 노력을 했어요. 그 나중에 거두는. 그 나중에 내가 공동체 안에서 거둘 수도 있지만 내 삶에서도 거두고요. 궁극적으로 하나님 앞에 가서도 거두는 거예요. 네. 그래서 농사와 비슷하다. 2번, 그 다음 페이지. 우리는 하나님 앞에서 우리의 짐을 져야 된다.
만일 우리가 성령을 위하여 심으면 영생을 거둔다. 그리스도께 진짜로 헌신하는 것이 어떤 모습인지에 대해 이 진술은 우리에게 무엇을 말하는가? 그러니까 지금 여기 번역이 좀 어려운데, 그러니까 그 내가 뭔가 구체적인 행동을 해야 된다는 것이 포인트 같아요. 제가 이해하기로는. 네. 그래서 제가 뭐라고 답을 적었냐면, 그러니까 내가 지금 성령을 위해서 나 다 믿어요 하지만 그런 게 아니라 성령을 가지고 실제로 뭔가 심어야 된다는 거. 심으면 거둔다. 이게 그리스도께 진짜 헌신하는 것이다. 이것이 뭘 중요하게 지금 signify 하고 있는가? 진정한 믿음은 성령을 따라 행하게 한다는 것을 말하고 있는 거예요. 갈라디아서가 계속 믿음을 말하고 있잖아요. 근데 믿음 그래서 율법 행위 아니다, 행위 아니다, 행위 아니다 계속 얘기했어요. 근데 마지막에 가서 성령을 따라 행하라 이렇게 말해요. 그 말은 지금 이게 어떻게 되는 거냐면 겉으로 액면가로 이거 뭐 지금 그 믿는 거라며라고 얘기했지만 그게 지금 성령으로 시작해서 성령으로 해서 믿게 되는. 그러니까 즉 지금 이게 그러니까 시작이 성령이고요. 성령을 따라 가는 겁니다. 그러니까 그 성령을 따라 시작된 믿음은 이 성령을 따라 행해서 살아가는 것까지 계속 가는 거예요. 같은 맥락으로. 네. 율법 행위는 단순히 그냥 겉으로 봤을 때 행위, 이 성령의 순종하는 행위, 율법 행위 비슷할지 모르지만 이거 자체가 육체로 시작하는 거라고 했잖아요. 자기 자신을 위해서. 그러니까 그렇게 시작해서 하는 그 행위 자체는 아예 그냥 카운트를 할 수가 없는 겁니다. 네. 그래서 우리가 사실 이게 원래 이 육체의 것이 없고 하나님을 믿고 성령의 감동으로 하나님 믿고 예수 그리스도를 믿고 그 예수님을 따라 살아가는 그 삶이 그냥 이게 원래 그러해야 하는 마땅한 삶인 겁니다. 네. 그리고 이 믿음과 이 구체적인 성령으로 심는 행동은 이어지는 거예요. 네. 그게 이제 야고보서에서 더 자세하게 나오죠. 그래서 진정한 믿음은 성령을 따라 행하게 한다라는 것을 우리에게 말합니다. 그래서 앞서 성경 공부에서 3번에 보면 성령을 따라 사는 삶이 어떻게 해서 자연적 욕망을 만족시키는 것을 버리겠다는 선택을 포함하는 것인지. 네. 그러니까 이 육체의 일, 이 현저한 분명한 이 일을 거부하는 거잖아요. 그리스도 예수의 사람들은 정과 욕을 십자가에 못 박았어요. 그죠? 바울이 선언입니다. 그게. 그러니까 우리는 그 길로 가지 않는다라는 거예요. 육체의 길로 가지 않는다. 성령의 길로 간다는 거예요. 그러면 이 노력을 하고 있어요. 스트럭을 하고 있어요. 제가 지난주 설교한 것처럼 죄의 권세로부터 자유가 되는 이 성화의 과정을 왔다 갔다 엎치락뒤치락 내가 이길 때도 있지만 내가 질 때도 있고 막 낙심도 하지만 또 승리해서 너무 기쁠 때도 왔다 갔다 하고 있습니다. 이거를 하고 있는 이 신자들에게 바울은 6장 9절을 통해서 어떻게 격려를 하는가? 계속 그와 같이 해라. 낙심하지 말고 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 계속하면 때가 이르고 거두게 될 것이다. 반드시 그 행동을 지금 심는 거에 대한 그 결과를 마주하게 될 것이다. 네, 심은 만큼. 4번에 이 부분 전체에서 하고 있는 강조는 성령을 따라 사는 삶이 어떻게 사랑의 삶으로 이어지는 것인지에 대한 것이다. 네. 그래서 그리스도의 법을 성취하라. 이 지금 이 세컨드 하프가 다 그런 거예요. 그래서 성령을 따라 구체적인 어떤 뭔가를 하는 겁니다. 네. 6장 10절에 따르면 우리의 사랑은 주로 어디를 겨냥해서 베풀어줘야 되는가? 모든 사람을 대해서 하지만 10절에 보면 특별히 믿음의 가정에 대하여 할지 이렇게 했어. 그러니까 오늘 포인트가 두 번째 포인트 공동체예요. 그래서 믿음의 공동체, 교회 공동체. 그들을 돌아보는 것, 그들의 믿음을 세워주고 그들의 삶을 같이 돌아봐주고 하는 그런 거. 지금 여러분들이 하고 계신 딱 그 일이 아주 직접적으로 공동체를 돌아보고 믿음의 가정들에게 성령으로 심는 바로 그 일입니다. 그러니까 이걸 여러분은 거둘 거예요. 여러분이 하는 만큼. 여러분이 이거를 신실하게 하는 만큼, 여러분이 이거를 진심을 다해 하는 만큼, 여러분 이거에 대해서 열매를 거둘 겁니다. 이건 하나님의 약속인 거예요. 네, 하나님의 약속인 거예요. 뿌린 대로 거두게, 심은 대로 거두게 할 것이다. 성령으로 심는 자에게 그것을 그 열매를 거두게 하고 그것이 그 사람의 기업이 되게 하시는. 이것을 깨닫고 이거를 맛보면 사실 섬김에 대해서 그 어떤 리워드를 주지 않아도
우리는 이 섬김에 매료될 수밖에 없습니다. 네, 이거 내가 무언가를 했을 때 어떤 사람이 변화되고 그 사람 자체가 또 열매인데 그것뿐만 아니라 내 삶에도 열매가 맺혀요. 그 사람을 섬기는 과정이죠. 그래서 저도 그러니까 모든 그 매번 사역을 했을 때 우리 청년부 사역도 있지만 그 전에 제가 했던 사역들 있을 때 지금 어른들도 같이 제가 어떻게 보면 같이 이렇게 함께 섬기고 있잖아요. KM 사역자로 설교도 같이 하고 여러 가지 뭐 저한테 찾아오신 분도 있고 하는데 그러니까 그분들의 변화되는 모습이나 그분들이 진짜로 정말 삶 속에서 하나님의 그 아주 중요한 순간에 뭔가를 제가 심은 무언가로 제가 그걸 다 알고 심지 않았지만 또 부족하게나마 심은 무언가로 그것이 열매가 맺혀진다든지 제가 막 기도를 심고 말씀을 연구하는 걸 심어서 설교나 어떤 사역을 통해서 그분에게 했는데 그것이 그분에게 너무나도 사실 이렇게 가뭄의 생수와 같이 되게 하실 수 있잖아요, 하나님이. 저의 뭐 어떠함 떠나서. 그런 것을 제가 다 사실 알 필요 없지만, 네, 제가 다 그거 알 필요 없지만, 하나님이 때때로 그거를 듣게 하시고, 그분들이 그거를 이렇게 삶 속에서 그게 펼쳐질 때, 그것은 저에게 있어서 사역적으로 계속 나아가게 하는 굉장히 큰 원동력이에요. 네. 그러니까 예전에 이렇게 우리 청년들 카드 같은 거 써서 저한테 이렇게 준 적이 있었는데, 거기에, 어, 목사님으로 인해서 제 삶이 진짜 변하고 있다. 이런 말을 적어주는 사람들이 있었는데, 그것이, 그러니까 어떻게 보면 누군지도 몰라요. 네. 그리고 어떤 경우는 이제 자기 이름 적어놓고 누군지 아는 경우도 있고 제자훈련 같은 거 후기를 하고 나서 듣거나 오피스하우에 와서 하거나 그, 그 믿음의 가정들에게 선을 행해서 그들이 누려지는 그걸 볼 때의 그 기쁨은 내가 그들과 남이 아니기 때문에 사실 공동체잖아요. 그러니까 사실 아무런 다른 게 없어도 기쁜 거예요. 이 기쁨이 가장 순전한 차원의 기쁨입니다. 가장 고상한 리워드입니다, 사실. 왜냐 하나님이 느끼시는 기쁨을 내가 같이 조금이나마 느끼는 거거든요. 이건 엄청난 거예요, 나 자신에게. 엄청난 축복 이 자체로도. 네. 그래서 이게 공동체를 섬길 때 그리스도의 법을 성취할 때 그게 때로는 힘들고 수고하는 거고 포기하고 싶은 거고 지칠 수 있는 거지만 그거를 계속 해나갈 때 그것이 엄청난 그 열매로 우리 삶에 맺혀질 수 있다는 거. 네. 이것이 우리 지금 수고하는, 특별히 청년반에서 수고하는 여러 섬김이들, 또 지금 이 공부를 같이 하고 있는 사랑방장들에게 제가 드리고 싶은 말씀입니다. 네. 우리 넘어가 보겠습니다. 참된 공동체 선물, 복음 메시지 두 개가 있습니다. 네. 그래서 다른 부분 다 쭉 읽어보시고요. 네. 마지막에 신자들이 교회 공동체에 연결되지 않기를 선택하는 것은 그들에게 약속된 하나님의 좋은 선물을 거부하는 것이다. 이런 경우가 요즘 많이 있잖아요. 가난한 성도 해가지고. 어, 제가 보니까 그 어른들도 그렇고요. 네, 두려움이 조금 있으신 분이 있는 것 같아요. 교회에 어떤 상처받았던 그런 것 때문에. 그래서 두려움이 있어서 소속되기도 어려워하고, 섬기기도 어려워하고, 사랑방 자체도 어려워하는 어른들이 있습니다. 제가 작년부 사역할 때도 있었고, 저는 좀 괜찮습니다. 이렇게 하는 경우들. 근데 이거는 좋은 선물이라는 것을 기억할 필요가 있어요. 네. 지금 내 사랑방의 경험이 너무너무 힘들어도 그건 지금 이 순간의 어떤 이 모먼트가 이 구성원들 간에 누려지는 이 다이나믹이 뭔가 갈피를 못 잡고 하나님의 그거를 이 공동체 유익을 하기 위해서 가지 못하는 모습인 거지. 아니면 너무 이게 지금 패여져 있어서 이걸 지금 올라오려면 빛을 보려면 이제 한참 이게 한순간에 되지 않으니까요. 네. 그래서 그런 것이지. 한 번에 심자마자 거두는 건 아니잖아요. 지금 어렵게 심는 과정이기 때문에 그런 것이지. 사실 이것이 궁극적으로 좋은 선물이다. 이게 궁극적으로 열매가 거둘 것이다. 내가 제대로만 하고 있다면.
그거를 기억할 필요가 있습니다. 네. 보상의 약속. 네. 우리 그 두 번째 줄에 이 구절이 두 가지 중요한 진리를 가르친다고 했는데, 첫째, 사랑으로 섬기는 삶은 피곤한 삶이라는 겁니다. 네. 이거는 그냥 사실, 원래 그런 거야, 생각하는 게 더 편할 수 있어요. 네. 그리고 그 밑에 보면 둘째, 그래도 격려가 계속되는 것은 계속 선을 행하면 보상을 거둘 것이라는 거. 네. 그리고 맨 밑에 세 번째 줄에 신자들이 마지막 날 그들의 삶을 되돌아볼 때 그 결정에 대해 기뻐할 것이고, 네. 그 보상을 축하할 것이고. 저는 이거를 진짜로 믿습니다. 그리고 하나님이 저에게 개인적인 주관적 체험이지만 이런 것들에 대해서 알려주신 적들도 있고, 말씀을 알려주시기도 하고, 기도 가운데 어떤 영적 체험을 알려주시기도 하고, 어, 진짜로 딱 그거를 딱 이렇게 경험하자마자 제 마음속에 드는 거는, 이거라면 내가 진짜 죽어도 되겠다. 이런 생각을 한 적들이 있었어요. 네, 저 하나님 진짜 이거라면, 이게 하나님이 나한테 예비한 보상이라면, 네, 저는 여한 없이 십자가 길 달려갈 것 같은데요. 그런 생각을 한 적들이 있었어요. 신대원 때. 그리고 기억할 것은 제가 옆에 적어 놓은 게 있었는데, 진짜 귀한 것은 한순간에 얻어지지 않아요. 네. 인스턴트 신앙 영성은 그렇게 우리에게 유익하지 않습니다. 지금 사랑방장, 내가 너무 못한 것 같은데, 이렇게 생각할 수 있어요. 네. 저도 그런 마음이 너무 공감이 되고, 저도 그렇게 생각했던 순간들이 있어요. 근데 이거를 이 학기를 통해서 뭔가를 제대로 하나를 잡고, 그거를 계속해서 나아가는 게 장기적으로 볼 필요가 있고요. 그리고 또 지금 너무 이번 학기 너무 좋았다고 해서 이렇게 다 된 게 아닐 수 있습니다. 예. 그러니까 이게 한순간에 되지 않는다는 거. 선을 행하되 낙심하지 말고 꾸준히 계속해서 그 그때그때 하나님이 알려주시는 가이드를 잘 받아가면서 제대로만 가면 이 장기적으로 어마어마한 것을 얻을 수 있고요. 그리고 이거는 이렇게 오래 걸려서 얻은 거 있죠? 이거는 절대로 쉽게 빼앗기지 않습니다. 절대 쉽게 빼앗기지 않습니다. 이거는 정말 나 자신의 것이 되고요. 네. 정말 하나님 앞에서도 내 모습이 됩니다. 그래서 그거를 말씀드리고 싶었고, 성경신학 메시지로 가면 공동체의 구원. 네, 하나님의 목적은 당연히 개인을 인디비주어 돌보시지만 공동체입니다. 공동체. 이거는 뭐 제가 글쎄요, 얘기했던 것 같아요. 금요기도 때도 그렇고 여러 그 오케이션에서 얘기했던 것 같은데, 한 사람에게 은혜 주실 때 하나님 그 사람만 보고 은혜 주시지 않고 반드시 그 주변에 붙어 있는 사람들을 함께 보시고 은혜를 주시는 하나님이시다. 네, 물론 그 개인을 향해 주시는 거지만 그 은혜를 주실 때 반드시 옆에 사람에게 그거를 어, 흘려보내줄 필요가 있습니다. 그래서 은혜를 많이 받으면 하나님이 붙이시는 사람이 있겠거니 생각하고 있으면 돼요. 네. 뭐 우리 그 가족일 수도 있고 당연히 옆에 다른 어떤 영혼들. 네. 그래서 그 공동체적인 초점은 하나님이 항상 갖고 계시는 거예요. 하나님은 공동체로 존재하시는 분입니다. 알죠? 우리 삼위일체 공동체로 존재하시는 분이고요. 하나님은 우리와도 공동체가 되려고 우리를 부르시는. 우리 그 다음 장 넘어가면 나는 너희 하나님이 되고 너희는 내 백성이 될 것이야. 하나님은 굉장히 관계적인 분이세요. God is relational God. 그러니까 하나님은 굉장히 우리와 연결되길 원하시고 우리와 함께하기 원하시고, 그 코이노니아, 그 하나님의 어, 페리코레시스라고 그러는데, 그 하나님의 그 서로 뮤추얼 인드웰링, 그 서로를 존중하고 귀히 여기고 영광스럽게 하고, 그 완전한 그 가장 디바인한 완벽한 사랑 가운데 그 공동체에 거하시는 하나님이신데, 거기에 우리 인간을 초청하시는 거예요. 그게 하나님의 나라입니다. 그래서 우리 인간도 그 어, 하나님과 화해되면
반드시 다른 사람과 화해가 이루어지게 되고요. 성경에 이게 너무 명확하게 돼 있고, 다른 사람과 화해된 상태에서 요한계시록에 보면 이 화해된 공동체 자체가 하나님과 마지막 그 화해를 합니다. 네. 그 백보자 심판과 어린 양의 혼인 잔치를 화해된 공동체로서 가는 거예요. 내가 개인으로 가는 게 아니라 그 마지막 그 모습이. 그래서 이게 우리 그 밑에 보면 각각의 신재하는 그 하나님의 성전을 구성한 돌이다. 네, 새 예루살렘이 내려오는 그 모습이 그와 같았고요. 그래서 우리는 같이 회원들이다. 거기 멤버들이다. 네, 그래서 이 교회에 우리가 이 교회의 한 부분이라는 거. 내가 교회이지만 교회의 내가 일원이기도 한 거예요. 그러면 다른 지체들이 있다는 겁니다. 그죠? 그러니까 성경의 모든 역사는 사실 공동체. 아브라함을 부를 때 아브라함 한 사람을 부르는 게 아니잖아요. 내가 너로 많은 민족의 아버지가. 그러니까 믿음의 조상이 되게 하고 너의 자손을. 그러니까 지금 그거를 보고 부르는 거예요. 그 모래알 같이 하늘의 별과 같이 그 하나님의 수많은 거기에 우리도 있었을 겁니다. 그죠? 거기에 우리가 같이 있는 거예요. 이 아브라함으로 말미암아 복을 받을 그 사람들을 보면서 하나님이 아브라함을 부르는 거예요. 아브라함만 위해서 부르는 게 아니에요. 그러니까 하나님은 기본적으로 시각이 공동체적인 시각을 갖고 계십니다. 이 통시적으로 이 시대를 뚫어서 보시면서 사실 이 모든 존재를 바라보시면서 하나님의 뜻을 펼쳐가시는 거죠. 조직신앙 메시지 오직 믿음으로만. 네, 그러나 홀로 있는 믿음으로. 이제 번역 좀 어려운데, 그러니까 그냥 믿음만 가지고 하는 게 아니라 그냥 믿습니다, 믿습니다가 아니라 이 그 행동을 말하는 겁니다. 네, 그래서 하나, 둘, 셋, 넷, 다, 네. 여섯 번째 줄에 그리스도를 믿는 것은 우리의 선택과 갈망을 그리스도의 인도하심에 맡기는 것을 반드시 포함한다. 믿는다고 하지만 A를 믿겠다고 하지만 B로 간다? 그럼 B를 믿는 거예요, 사실. 네. 그렇잖아요. 그죠? 이게, 이게 말과 행동이 다를 수 없잖아요. 네. 이 뭐 중간에서 갈등하면서 우리는 많이 그 중간 이렇게 바뀌는 모습들을 보지만 또 생각이 바뀔 수도 있고 우리 현실이 그렇죠. 우리 인간 자체가 그러니까요. 근데 정말 내가 내 중심에 변치 않는 어떤 무언가 믿음의 그 포스트를 세웠다고 한다면 그것은 어떤 모습으로든지 우리 삶에 영향을 줘야 됩니다. 그래서 제가 성대모사 하는 그 몇 안 되는 분, 네, 우리 순회선교단 김영희 선교사님 맨날 이렇게 얘기하시잖아요. 탁자를 항상 꼭 그렇게 한 번씩 치시면서 나를 움직일 수 없는 믿음은 믿음이 아니야. 이렇게 얘기하시거든요. 나를 움직일 수 없는 믿음은 믿음이 아니야. 이렇게. 반드시 믿음은 어떤 믿음이어야 돼요? 움직이는, 나를 움직이게 하는 믿음. 여호수아 갈렙, 여리고성, 우리 주님이 우리 기뻐하시면 우리 이긴다. 말로는 다 얘기하는데 자 이제 돌격 앞으로 하면 안 가요. 그러면 이건 믿음 아닌 거예요. 뒤로 나머지 10명 정탐꾼처럼 뒤로 아예 후퇴. 이거 그냥 똑같은 거예요, 사실. 그러니까 정말 믿음은요. 튀어나가게 돼 있어요. 정말 믿음. 네. 그래서 어 그것은 우리를 인도하신 성령께 우리 자신을 맡긴다는 의미다. 네. 그리고 그 밑에 그리스도인은 오직 그리스도에 대한 믿음으로 기초해서 구원받지만 그 믿음은 그냥 혼자 있는 것이 아니라 역사된다. 행동이 있다. 네. 그 모습입니다. 우리 질문들 제가 좀 적어봤는데 어, 복음 메시지 공동체 안에서 복음을 함께 누리는 기쁨을 경험했던 순간이 있나요? 그러니까 나 혼자 은혜 받는 거 말고 그러니까 함께 은혜 받은 기쁨. 네. 그러니까 이게 당연히 물리적으로 함께 있어서 나 혼자 은혜 받은 거겠죠? 그럴 일이 많았겠죠? 근데 그게 아니라 내가 이들과 함께 지금 은혜를 받고 있구나라는 것을 느꼈던 순간. 네. 뭐 수련회 때든 같이 뭔가 기도를 할 때든 뭔가 갑자기 찬양하다 문득이든 네. 어떤 거든 좋고요. 2번 때로는 상처를 주기도 하는 이 교회 공동체가 왜 그렇게 우리한테 필요할까? 어떤 면에서 우리한테 유익한가? 교회 왜 나와야 돼요? 그냥 혼자 예배드리면 안 돼요? 라는 생각을
할 수 있습니다. 왜 우리한테 필요한가? 네, 아, 이건 뭐, 당연히 교회 나와야지. 이렇게 머스트로, 의무 조항으로 다가오기만 한다면, 사실 아까 말한 대로 이게 축복인지 선물인지 잘 느끼지 못한 겁니다. 앞에 질문에 대답을 하면 이제 뒷부분이 좀 같이 편하겠죠? 네, 왜 필요한가? 어떤 면에서 유익한가? 네, 세 번째는 내가 성령을 따라 믿음으로, 그러니까 성령을 순종하는 걸 했죠? 믿음이 성령의 역사죠? 그걸 가지고 행동을 하는 그걸 말하는 겁니다. 지금 행동해야 되는 일이 있다면, 심어야 되는 일이 있다면, 그게 무엇인가요? 네, 한번 그거를 그 생각해 보면 좋을 것 같아요. 네, 뭔가 계속 최근에 오는 생각일 수도 있고요. 오늘 예배를 드리면서 오는 생각일 수도 있고요. 내 삶에 뭔가가 지금 이번 고난주간 특세를 하면서 뭐 여러 가지 생각이 있을 수 있습니다. 근데 어, 이런 걸 나누게 하는 목적은 저도 그렇지만 막연하게 생각하고 그런데 하고 지나갈 수 있는데요. 말로 하면 조금 더 구체적이 되고요. 쓰면 또 구체적이 되고요. 이걸 행동을 하려고 계획을 세우기 시작하면 진짜 구체적이 돼요. 그리고 그 행동을 했을 때 이게 정말 그거를 쟁취하는 거예요. 그래서 나누면서 이게 나눔에 너무 이렇게 그 매너리즘에 빠지면 안 되겠지만 나누면서 이걸 조금 더 구체적으로 그리고 이걸 하고 나서 우리가 맨날 MMM 했잖아요. OSTG도 했잖아요. 작년에. 그거를 가지고 그 다음번에 사랑방장 분들은 그 다음 주에 한번 물어보세요. 이렇게. 뭐 채점하는 건 아니지만 네. 어떻게 그 부분 잘 하고 있어? 이렇게. 어떻게 잘 돼? 뭐 그거 하면 되게 좋을 것 같던데. 아니면 그거 사실 나도 해봤는데 좀 어렵던데. 잘 돼? 이렇게. 이거를 실천을 하면서 움직일 때 이 믿음이 이게 선순환이 되고 오히려 강화가 되거든요. 네. 제가 늘 말씀드리지만 순종을 통해서만 경험되는 은혜의 영역이 있습니다. 순종을 통해서만. 그러니까 깨달은 게 강한 그거에 대한 갈망이 많은 사람이 있을 수 있어요. 성경이든 지식이든 신학이든 저도 개념 정리 같은 거 하는 거 되게 좋아하는데 비유 맨날 생각하고 설교 준비 어떻게 보면 쓰는 건 금방 쓸 수 있지만 생각하는 게 늘 그런 생각들을 하면서 그게 깨달아질 때 되게 기쁘고 아 진짜 이렇구나 막 이거 이렇게 되는데 그것만으로 누리지 못하는 영역이 분명히 있어요. 아무리 신학적 지식이 대단해도 순종하는 사람 앞에서 고개를 숙일 수밖에 없습니다. 그 실제로 살아내는 사람. 그 사람이 왕이에요. 사실. 그 사람이 진짜 제자예요. 그래서 순종을 할 때만 경험되는 그 주님의 임재가 있고요. 그 은혜가 있고요. 거기에서만 깨달아지는 말씀의 단계가 있어요. 내 몸에 진짜 체화가 되면서. 그러니까 그것을, 어, 같이 다 없어도, 다 안 나눠도, 한 사람만 나눠도 그 사람을 통해 그 나머지 사랑방원들이 같이 그거를 이렇게 곁눈질로 보는 거예요. 아, 저 사람이 이렇게, 진짜 이렇게 가는구나. 그것 자체가 증거가 됩니다. 그 사람에게. 다른 사람들에게. 네. 그래서 그 어떤 일을 지금 성령이 하라고 하시는지, 성령에 따라 심어야 되는 게 무엇인지 같이 그 부분을 나눠보면 좋을 것 같습니다. 네, 마지막 질문은 가장 의미 있게 다가온. 요 앞에 거 외에 뭐 다른 게 있거나 앞에 거 대답을 잘 거의 못했을 경우에 네, 사실 백업으로 쓸 수 있고 그 외에도 또 additionally 또 있다 그러면 또 말해도 좋겠고요. 네, 네, 우리 이상이고요. 녹화를 여기까지